다음 세대를 위한 참 귀한 세미나를 가질 수 있어서 너무나도 감사합니다. 次世代のためのこの素晴らしいセミナーをこの場所で開催できていることを感謝いたします。 한국이든 일본이든 다음 세대들이 바르게 세워지고 너무나도 귀한 일이기에 韓国でも日本でも今次世代を起こすというこの働きはあまりにも尊すぎるので 하나님께서 귀히 또 사용하시는 우리 IM 선교를 통해서 神様が本当に素晴らしく用いられているインターナショナル IM この宣教会を通して 이번에 또 우리 귀한 컨퍼런스를 가질 수 있어서 너무나도 감사합니다. 今回のこの素晴らしいカンファレンスが開催できていることを感謝いたします。 오늘과 내일 이틀간에 진행되는 이 귀한 시간들을 저희들이 기대합니다. 明日2日間素晴らしい集会が行われますが本当に期待して迎えたいと思います。 하나님께서 다시 한번 이 시대 또 우리 일본과 한국에 주신 사명을 또 감당하기 위해서 또 귀한 강사님을 통해서 또 분명한 또 비전의 말씀을 주시리라 믿습니다. この時代に韓国にもまだ日本にも全世界に対してこの素晴らしい講師のこの実践あるこの全てのことを経験そして学びをそれをいただいて今日を過ごしたいと思います。 여러분들과 함께 할 수 있어서 너무나 감사합니다. 皆さんと一緒にこの場を設けていることを心から感謝します。 뭐 제가 기도하고 예, 할까요? 잠깐 기도하겠습니다. お祈りします。 하늘 아버지 하나님 참 고맙습니다. 天の父なる神様感謝いたします。 우리를 하나님의 백성으로 부르시고 私たち一人一人を神の御民として招いてくださり 이 역사의 무대 또한 우리를 부르셔서 하나님의 귀한 일꾼으로 살아갈 수 있도록 은혜 주신 거 こ 고맙습니다. の歴史的なこの舞台に私たちを招きまた神の働き人として生きることができますことを感謝いたします。 왕 같은 제사장으로 열방을 품게 하시고 王のような祭司として国々を抱くことができますように 하나님의 거룩한 나라의 비전을 가지고 살아갈 수 있도록 은혜 주신 것 참 고맙습니다. 神様の素晴らしい御国の民として生きることが許されていることを感謝いたします。 저희들을 특히 일본 땅에 우리를 부르시고 この日本に私たちを招いてくださいました。 하나님의 형상으로 살아가게 하신 것 감사합니다. 神の御姿を表すものとして生きらせていることを感謝します。 더욱 마지막 때를 향해 이 악한 시대 속에 この悪どい時代の中で最後の時代に差し掛かっている私たちです。 또 우리를 통해서 하나님의 선하신 일들을 일본 땅에 펼칠 수 있도록 은혜 주신 것 고맙습니다. 私たちを通して神の良き御胸を明かすことができますようにあなたが用いてくださっていることを感謝します。 다음 세대의 너무나 중요한 이 사역을 저희들에게 맡기신 것 감사합니다. 次世代というこの素晴らしい働きを私たちに預けてくださったことを感謝します。 믿음의 다음 세대들이 세워지지 못할 때 信仰による次世代を起こせないまんまだったら 다른 세대들이 세워지는 이런 역사를 저희들이 잘 알고 있습니다. 神を知らないまた他の世代が起こされてしまうという歴史を私たちは知っています。 오늘 저희들에게 이런 귀한 하나님의 나라의 비전을 주셨사오니 今日私たちに次世代を起こすこの素晴らしいビジョンを与えてくださいました。 먼저 우리 가정의 자녀들을 まず私たちの家庭の子供たちを 교회 공동체의 우리 다음 세대들을 私たちの教会の共同体における次世代たちを 오직 하나님의 말씀으로 귀히 세우는 역사들을 일으켜 주시길 원하오니 은혜 베풀어 주옵소서. 神様の御言葉によって彼らを立て上げることを願います。私たちを助けてください。 이 귀한 사역을 위해서 하나님이 세우신 우리 아임 선교를 축복합니다. この素晴らしい働きのために神様が用いてくださっているインターナショナルミッション IMを祝福します。 하나님께서 귀한 분들을 통해서 또 일본 땅에 이 다음 세대를 세우는 귀한 사역들을 펼치시니 감사합니다. 神様が素晴らしい一人一人を起こして日本の次世代を今用意しておられることを感謝します。 우리 마이클 조 선교사님 네 분을 축복하시고 明日来られるマイケル朝鮮教師をあなたが祝福してください。 오늘서부터 내일까지 진행되는 이 컨퍼런스를 통해서 今日から明日まで続くこのカンファレンスを通して 그 귀한 분들의 입을 통하여 우리에게 말씀하여 주시고 素晴らしいこのお二人のメッセンジャーを通して私たちに語ってください。 오늘 일본 땅에서 이 다음 세대를 어떻게 일으켜 세울지를 명확히 말씀하여 주옵소서. この日本の地において次世代をどのように起こしていくべきかを明確に教えてください。 하늘 아버지 말씀하여 주소서. 天の御父を語ってください。 저희들이 듣겠나이다. 私たちが聞きます。 듣고 순종하겠습니다. 聞いて従順いたします。 오늘 이 귀한 컨퍼런스 위에 성령의 기름 부으심으로 역사하여 주옵소서. この素晴らしいカンファレンスの上に聖霊の
油注ぎがあふれますように。 예수 그리스도 이름으로 축복하며 기도드리옵나이다. イエス・キリストの皆によって祝福して祈りました。アーメン。 네, 여러분 반갑습니다. 皆さんお会いできて感謝です。 한국에서 온 레베카 선교사입니다. 韓国から来たレベカと申します。 반갑습니다. 네, 한국에서 왔는데 이름이 왜 레베카인지 안 이상하신가요? 私が韓国から来たのになぜレベカ皆さんと思いませんか? 레베카는 이제 성경에는 리브가라고 한국말 리브가라고 나오는 이삭의 아내의 이름이죠. レベカは皆さんがご存知の通りイサクの妻ですよね. 이 레베카라는 이름을 가지게 된 이유는 제가 필리핀에서 2013년도부터 2019년도까지 한 6년을 지냈어요. レベカの名前を持てるようになったのはフィリピンなんですけれど、2013年度から2009年ぐらいまで6年間私はその地におりました。 그래서 선교사로 살고 또 이제 외국 사람들하고 같이 살다 보니까 宣教師としてそこで私は生きているんですね。 네, 영어 이름을 가져야 一緒に暮らさなければならないということで英語の名前が必要になって。 네, 그때부터 이제 저는 레베카라고 불리고 있습니다. その時から私の名前はレベカになってそういつも呼ばわれています。 제가 이제 필리핀에 그렇게 지내고 또 중국도 한 3차례 방문을 했었어요. フィリピンの方で働きを始めて、そして中国の方も3度ぐらい私は訪問しています。 근데 일본은 이번이 첫 방문입니다. いいですか? 日本は初めてなんです。ここが 한국하고 너무 가까운데 이제야 와 봅니다. すっごく近い国なのになぜか私は今日が初めてなんですね. 그리고 저도 선교라고 생각해서 제가 선교사니까 해외 선교를 생각했을 때는 일본보다는 아프리카 뭐 그 태국, 동남아시아 그리고 이쪽 남미 뭐 이런 쪽이 먼저 떠오르는 거죠. ですね、宣教師となってから宣教つったらね、もういろんな遠い国をこう連想してしまう。そして日本はなぜかこういなかったんですね. 근데 일본이 이제 IM 선교회가 일본과 또 연결이 됐다라는 소리를 듣고 不思議なことに日本とIM宣教会がつながったということを私は聞きました. 그리고 또 레베카 선교사도 가면 좋겠다 이런 얘기를 딱 들었을 때 レベカ宣教師ぜひ行ってくださいということを聞かされた時 제가 다시금 이걸 상기하게 됐어요. 무엇이냐면 우리 하나님은 세계적 하나님이시구나. 私はね一つね私はもう思いつかされました。神は世界的な神である. 하나님은 온 열방의 어느 곳에나 계신 하나님이구나. 私たちの神は国々に住まわれている神様なんだなということです. 이 하나님이 세계적인 하나님이라는 건 몇 가지 의미가 있습니다. 神様が世界的な神であるということにはいくつか意味があります. 첫 번째는 뭐냐면 하나님은 기독교만의 하나님이 아니시라 온 우주의 창조주시라는 거예요. 神様は何もキリスト教だけの神様ではなく、すべての宇宙万物を創造なさったすべての神であられます. 그리고 두 번째는 뭐냐면 하나님을 믿는 사람들은 이 국경, 이 인종을 초월해서 모두가 같은 하나님의 백성이라는 거죠. 2番目は神を信じる者は国境民族を超えてすべてが神の身元において同じ神の民ということです. 그래서 하나님이 세계적이니까 우리도 세계적이어야 되는 거예요. そういうわけで神様が世界中の神でありますから、私たちも世界中の人にならなければならないということです. 그리고 세 번째가 굉장히 중요한데 3番目本当に重要なんですが, 이 하나님의 백성들은 하나님이 주인이신 이 만방을 통치할 사명이 있다는 거예요. 神様がもうすべての主人であられるから、私たちも神様に見習ってすべての本当に主人の役割を担わなければならないということです.
그래서 우리가 매 주일날 같이 교회에 모이지 않습니까? 私たちは毎週教会に集まりますよね。 매 주일날 모이는 거는 어떤 의미예요? 바로 하늘에 계신 우리 하나님을 왕으로 인정하는 의미예요. 毎週私たちが神の前に集うということは何かと、私たちの神である主を私たちの神として認めた上での礼拝なんですね。 그리고 우리가 지금 국경을 넘어서 이렇게 일본과 한국의 국경을 넘어서 하나로 모이지 않습니까? 今日本韓国というこの国境を越えて私たちは一つになって主の前に集まりました。 이것은 우리가 한 하나님의 한 백성이라는 의미죠. これは私たちは一人の神の一つの民であるという印であることを信じます。 그리고 오늘 우리가 이제 컨퍼런스라는 이름으로 모였는데 우리가 여기 모여서 전략을 구상합니다. 私たちはカンパランスという名のもとに今集まりました。ここで私たちは構成しなければならないの戦略であります。 함께 방향성을 설정해 갈 거예요. 同じ方向性を今日定められたら幸いと私は思います。 왜 이러고 있을까요, 우리가? なぜ今私たちはここに集まって今いるんでしょうか。 오늘 왜 모인 な 것일까요? ぜ集まったんでしょうか。 이것은 우리가 그저 어떤 한국에서 온 한 사람의 세미나를 듣기 위해서가 皆さんが 아닙니다. 韓国から来た一人の人のセミナーを聞くために集まったということではありません。 우리는 지금 세상이 할 수 없는 일을 하려고 모인 유일한 자들이에요. 私たちは今世ができないことをするために一箇所に集められています。 우리는 우리 자신을 좀 되게 특별하게 생각해야 될 그 이유가 있어요. 私たち自身が自分が特別な存在であるということを特別に思わなければならない理由があると思います。 우리를 특별하게 생각해야 돼요. 私たち自身こそ自分が特別な存在であることを意識するべきだと思います。 저희가 IM 선교회가 2006년도에 시작했거든요. IM宣教会2006年が始まりです。 그때 저희가 아무 돈이 없었어요. その時ですね、私たちはね、もう一人ぼっちのような存在だったんです、ね。 왜냐하면 마이클 선교사랑 저랑 マイケル宣教師と私 7명의 청년들이 처음 시작했어요. 7名の青年たちによって発足された会です。 청년들이 무슨 돈이 있습니까? 皆さんご存知の通り、青年たちは使うのに忙しい世代なんですね。だからお金がないんです。 헌금이 나오지 않았어요. 献金そのものがもう乏しい。 이제 마이클 선교사가 사역이 시작하기 전에 유명한 영어 강사였어요. マイケル宣教師はこの働きをする前にもう本当に有名どころの英語の講師でした。 그래서 마지막 받은 월급을 탈탈 털어서 이제 교회에 장소를 얻고 악기를 사고 뭐 이런 강대상사 하니까 돈이 딱 떨어졌어요. 最後の給料それまでに全部集めて教会を揃えました。そしたらいろんなものをそれたらもうお金がゼロ。 なりました。 네. 그래서 요 예배당만한 그런 장소를 하나 얻었는데 ちょうどこのぐらいの場所だったかな。 이렇게 얻어놓고 이제 살 돈이 없는 거예요. ですね、場所は設けているもののそこで生きるお金がないんです。 허름한 곳에 이제 얻고 저희가 어렵게 사역을 시작했는데 本当に 2006년도에 小さなところで本当に安いところを見つけてそこで私たちの働きが始まりました。 저희 맞은편에는 굉장히 크고 오래된 교회가 있었어요. 私たちの向かい側にすごく大きくて古い歴史を持った教会があったんですね。 마침 봄이 됐는데 봄에 뭐가 있냐면 선거철이 있어요. 春になったら韓国はそこにね選挙のいろんな運動をしてるんです。 그럼 뭐 하냐면 이제 이게 후보가 1번 후보, 2번 후보 이렇게 국회의원 선거하는 그 후보들을 이렇게 홍보하는 사람들이 나오는데 큰 교회 앞에도 막 나와서 홍보를 해요. 사람들이 주일날 막 들어가니까 교회에. ですね、人だかりのところにとにかく行って自分を宣伝したいじゃないですか。そしたら大きな教会があるからそこに人がたくさんいるからそこに来てキャンペーンをしているんですね。 근데 우리 앞에 있는 그 교회는 큰 교회니까 그 앞에 그 홍보하는 사람들이 막 나와서 교인들 보고 1번을 뽑아달라고 막 이러면서 홍보를 하는 거죠. もうたくさんの信者さんがそこの教会に群がっていくからそこの前にいてですね、一番をよろしく一番をよろしくってやってるんですね。 근데 저희 교회는 작으니까 아무도 안 나오더라고요. 私たちの教会は本当に小さな教会だったのでそこのキャンペーンカーはね来はしない。
그때 청년 7명밖에 없는 그 곳에서 그 선교회를 시작하면서 하나님께 이런 기도를 드렸어요. 7名しかいないこの青年たちと一緒にその場所で働きをしながら主にこのような祈りをしました。 하나님, 지금 이곳을 주목하는 사람들은 한 명도 없습니다. 神様、今ここを注目している人が一人もいません。 지금 이곳에 무슨 일이 일어나는지 아는 사람들은 한 명도 없습니다. 今私たちのこの場所で何が行われようとしていることも誰も知りません。 근데 하나님이 주목하고 계시지요. 人はみんなあっち見てますけど、神様、あなたはここを見ておられますよね。 하나님이 하나님의 일을 준비하고 계시지요. 神様、あなたの働きたいことを私たちを通して今整えてますよね。 하나님이 하나님의 일을 이루실 줄로 믿습니다. 神様、あなたがしたいことを私たちを通して行われることを信じます。 여러분, 우리는 그런 자들입니다. 私たちはどういう存在であるか。 하나님이 주목하는 사람들이에요. 人が見なくても神様が注目をするもの、これが私たちです。 사람들은 아무도 우리를 주목하지 않을지 모릅니다. 人は誰も私たちを注目しません。 그러나 하나님은 우리를 주목하시고 우리에게 하실 일을 준비하고 계십니다. でも神様は私たちに目を凝らして神様は私たちと共に働くことを準備しておられます。 그래서 우리는 우리 자신을 좀 특별하게 생각해야 돼요. こういった観点から私たちはですね、自分自身を特別な存在として思わなければならない。 어떻게 생각해야 되냐면 どのように 여러분, 思うべきでしょうか。 여러분, 교회는 하나님의 전략적인 기지입니다. 教会とは何か、神様が戦略を練る基地です。 이 세상에서 하나님의 일을 이룰 곳은 교회밖에 없습니다. この地上で多くのことが行われているんですけれど、神のことをできるところは教会しかないです。 하나님이 어떤 회사들이나 나라들을 쓰지 않으신다는 얘기가 아니에요. いいですか。神様がある国、ある会社とか団体を用いらないという意味ではないです。 하나님은 우주의 주인이시기 때문에 모든 만물을 통치하시고 모든 사람들의 모든 일들을 다루고 계십니다. 神様は宇宙万物の神であられるから、すべてのことをご自分のもとで統治しておられ、すべての人々を支配しておられます。 근데 하나님이 그 중심지, 그 기지를 교회에 두고 계시다는 でも 거예요. 神様がしたいことの中心、そしてその基地として教会を選ばれたということです。 하나님이 가장 원하신 그 구원의 역사가 어디를 통해서 일어납니까? 神様が一番願ってやまない救いの働きがどこを通して今始められています。 하나님께서 원하시는 선교의 역사가 어디를 통해서 일어납니까? 神様が願っている宣教の働き、その歴史はどこから生まれて流れていますか。 교회는 그래서 하나님께서 사용하시는 이 땅의 유일한 전략적 기지입니다. 教会とは神様が用いる唯一この地上における基地です。 하나님께서 세상을 창조하셨지요. 神様は世を創造してくださいました。 하나님께서 세상을 창조하실 때 여러분 그 창조의 그림을 보면 하나님께서 창조하신 목적이 나옵니다. この神様が世を創造なさった時に、その創造のその絵を見ると、その絵の中に創造の目的が現れます。 하나님께서 창조하실 때 우주를 창조하시고 그리고 이 지구를 창조하시고 그리고 거기에 사람을 놓으십니다. 神様は創造した時に宇宙万物を創造し、そこで人をそこに置いてくださいました。 그래서 창세기 1장만 보면 이렇게 생각할 수 있어요. 하나님께서 인간을 위해 세상을 아름답게 창조하시고 인간에게 풍성한 세상을 주셨구나. 創世記1章をさらっと見ると、神様は天地万物を人間のために創造して、そこに人を置いてくださったということに立てるかと思いますが、 근데 창세기 2장을 보면 하나님께서 창조하신 이유가 나오지요. でも創世記2章を見ると、神様がこの世をなぜ創造なさったのか、その理由が出てきます。 이 우주를 창조하시고 인간을 창조하시고 그대로 두셔서 니네 이제 살고 싶은 대로 마음대로 살아라라는 것이 아니었어요. 宇宙万物を本当に良しとされた状態で作り終えて、そこに置いて、あなたたちは本当によりよく生きなさいということが創造の目的ではなかった。 2장 1, 2, 3절을 보니까 창조하시고 일곱째 날에 하나님이 안식하십니다. 2章1、2、3節を見ると、
世を全部創造をなさった後に7日目に主は安息に入りました。 하나님께서 안식하셨다, 복을 주시고 본인이 창조하신 것에 복을 주시고 안식하셨다는 것은 하나님이 이 땅을 창조하시고 그 모든 것의 주인으로 왕으로 앉으셨다, 좌정하셨다라는 의미예요. 創造の技を全部終えて、そして人を祝福してから主が安息に入ったということはどういう意味かと言ったら、全てのものを創造してお話題になってから安息になされて入った方が一番の王であるという印でもあります。 그리고 하나님이 그 창조하신 인간을 지구에서 특별히 에덴이라는 곳을 선택해서 거기에 그 인간을 두십니다. 神様が創造なさったその創造の世界の中からも一番良しとされたエデンというところに自分に似せて作られたものを置いてくださいました。 그리고 거기서 굉장히 중요한 일을 하나 하십니다. そこでですね、神様は素晴らしいことを一つなされるんですね。 바로 인간이 살 수 있는 법을 정해 주신 거예요. 人間がその神の作られた世界で生きられるように法律というものを置いてくださったんです。 너는 선악을 알게 하는 나무의 열매를 먹지 마라. あなたは善と悪を知るようにする実を食べてはならない。 하나님이 제정하신 법이죠. これが神様が人間に与えてくださった制定された第一号の法律です。 그리고 그 에덴을 통해서 하나님은 생육하고 번성하는 그 토대를 만드십니다. そしてそのエデンという地を通して神様は産んで増えて地に満ちるその土台作りをなされました。 왕이신 하나님이 계십니다. 王なる神様がおられます。 그 하나님이 법을 제정하셨습니다. その王様である神様が法律というものを制定しました。 그 법을 받은 인간은 그 법대로 이 땅, 하나님께서 주신 그 땅에서 그 법대로 생육하고 번성해야 합니다. その法律を制定なさった方がこの法律の範囲内で産んで増えて地に満ちていきなさいと決めておりました。 자, 창조의 의미가 무엇인가요? 무엇이 형성됐지요? 바로 왕과 그 왕의 법을 따르는 백성, 그 백성이 거하는 영토. 創造のその原則の中に何が制定されましたか。創造なさった方が一番上なる王となり、その王の下で人が産んで増えて地に満ちるというこの法則を設けられたのです。 하나님의 창조의 목적은 바로 하나님 나라 건설이라는 거죠. 神様の創造の目的は何か、すなわち神様の御心にかなった国を建設するということです。 여러분, 이것이 원형이라는 것을 생각해야 됩니다. これを典型として皆さんが考えてほしいと思います。 우리가 진화론적으로 생각하면 안 돼요. 私たちこの創造に関して進化論的なことで創造のことに語ってはならない。 무슨 말이냐면 인간이 진화하며 살다가 모여 살 필요가 있어서 모여 산 게 사회가 아니라는 거예요. すなわち人間が生きていて、そしてお互いに群がって生きることが必要だから社会ができたということではないです。 살다가 그 사회의 개념에 맞춰서 사회마다 만들어낸 게 법이 아니라는 거예요. 私たちの生きる中で互いに必要を覚えて、互いの社会においてその必要な法律を作ってそのもとに生きるというのが神様が定められた私たちのあり方ではないということなんですね。 나라가 만들어진 것은 처음에 하나님께서 하나님의 법을 주시고 하나님의 백성에 하나님의 나라를 주신 것입니다. 国というのはそれを作る前に神の法のもとに作られるように主が定めておられ、その中で国というものが行われて形成されていきました。 그런데 거기에서 어떤 일이 일어난 거죠? 바로 이 인간이 왕이신 하나님께 반역하는 일이 일어난 거죠. その素晴らしい神様の定められたもとで生きられず、人間の弱さによって反逆の事件が起きてしまいました。 그래서 선악을 알게 하는 나무의 열매를 먹은 것은 단지 실수가 아닙니다. だからこの善悪の知る実を食べた、失敗してうっかりと食べてしまったのかな。いいえ、そうではありません。 그것을 먹은 것은 왕한테 반역을 한 겁니다. 善悪の知る実を食べたということは王であられる神様の作られた制度に対してもう明らかな反逆の意図があってのことです。 그리고 인간은 그때부터 지금까지 죄와 죽음의 저주 아래 놓이게 된 거죠. 人間はあの時以来罪と死の
元に生きる存在になってしまいました。 그래서 여러분 하나님께서 우리를 구원하길 원하신다라는 의미는 神様が私たちを救いたいと願っているというこの意味は何でしょうか。 너희를 내가 천국에 데려가기 원한다는 의미를 넘어서는 거예요. 私はあなた方をあがない天国の御民として永遠に生きたいということを超えての意味があります。 구원이라는 의미는 예수 믿고 천국 가세요가 아니에요. 救いということはイエス様信じて天国に行ってくださいという意味ではありません。 한국에는 이렇게 팻말 들고 다니는 사람이 있습니다. 예수 천국 불신지요. 韓国にたまにですけどプラカードを持ってね、イエス天国不信地獄、この2文字を掲げてこう歩く人がいるんです。 물론 그 말이 틀린 건 아닙니다. それが否定するべきことではないんですね。間違って 근데 はない。 그게 다가 아니라는 でもね、 거예요. これが全部ではないということです。 예수 믿고 천국 가면 돼. 이렇게 얘기하면 イエス様信じたら天国に行くということ。 그러면 뭐라고 말합니까? 이쪽에서는 부처 믿고 우리는 극락 왕생할 거야. イエス様信じたら天国に行くよって仏教の信者はブッダを信じて私たちは極楽に行くっていう。 다른 편에서는 돌을 쌓아서 갈 거야. ある人たちはね、精神同一して、そしてね、清く正しく生きて私はいいところに行く。 예수 믿고 천국 가는 게 구원의 목적이 아니라 구원은 하나님 나라의 회복에 있습니다. イエス様を信じて天国に行くということが救いの最終目的ではなく、救いというのはこの地上に神の御国を回復するところにあります。 하나님이 왕이시고 우리가 그분의 백성 되고 그분의 법에 순종하는 그 하나님의 나라가 다시 세워지는 것이 하나님의 구원의 목적입니다. 神様は救いの目的として神自身が私たちの王となり、私たちがその民となって、そしてその御心を行いながらこの地上で生きること、それを目的としています。 그래서 여러분 잘 생각해 皆さんよ 보시면 く覚えてください。 출애굽기에 하나님께서 구원해 주신 장면이 出 나옵니다. エ記を見ると神の救いの事件が出てきますよね。 하나님께서 이스라엘 백성을 이집트에서 구원을 해 놓으십니다. 神様はイスラエルの民をエジプトからあがなってくださいました。 근데 그때 구원할 때 어떤 방법을 その 사용하십니까? 時主がなされた方法を皆さん思い出してください。 이스라엘이 자기애가 뭔가를 잘 해가지고 구원받은 게 아니죠. イスラエルがなんかね、それらしいことをして偉い状態で救われたということではないんです。 이스라엘 백성 그냥 가만히 있는데 하나님께서 이집트에 10가지 재앙을 부어주십니다. イスラエルの民はね、黙っているのに神様は救いのためにエジプトに中の災難を降り注ぎました。 그리고 그 마지막 재앙이 이집트 땅의 모든 장자를 죽이는 そ 재앙이었어요. の最後のその災難、それがエジプトのすべての長子が死ぬというものでした。 그 땅에 죽음이 임하는데 어떤 사람이 사냐면 하나님께서 말씀하신 대로 그 집의 문설주에 어린 양의 피를 바른 집은 거기 그 땅의 장자가 삽니다. あの国に死が及びましたが、神が仰せられた御言葉通り、門と門中に贖いの血を塗ったところだけが贖われていきました。 구원은 어떻게 얻을 수 있다는 거지요? ということは、救いはどのようにして得られるということでしょうか。 구원은 바로 누군가가 나를 대신해서 희생할 때, 누군가의 피가 나를 덮어줄 때 구원받을 수 있다는 こ 겁니다. れらのことを通して私たちが得るべきは、救いというのは私たちの代わりに誰かが血を流したとき、その血を流されたことが全うされたとき、私たちの救いにつながるということなんですね。 그래서 이스라엘 백성들이 어린 양의 피로 발라져서 구원을 얻었듯이 우리도 바로 하나님의 아들 독생자 예수 그리스도의 피로 구원받는 것이 エ 아닙니까? ジプトにおけるイスラエルの民が子羊の血によって、ね、死が彼らを、ね、超えていきました。私たちもイエス・キリストの血潮によってこれから贖われていくんですね。 그런데 그게 끝이었다면 거기서 이스라엘 백성을 구원해 내고서는 이제 야 내가 너한테 가나안 땅을 줄게 가서 잘 살아 하시면 됐어요. それが終わりであったならばどれだけ幸いなことでしょう。イスラエルが贖われてからそれがそのまんま私たちにとどまったとしたら、それ以上本当に幸いなことはなかったんですね。 근데 돌연 어떤 일이 일어나면 하나님께서 이 이스라엘 백성을 시내산이란 곳에 데리고 갑니다.
突然ですね、あがなってくださってから神はイスラエルの民を連れて行くよ行くよっつってシナイ山に行きます。 그리고 그 시내산에 가서는 그들한테 십계명 율법을 주십니다. そしてシナイ山に行って彼らに10回というこの立法を与えてくださいました。 그래서 출애굽기에 가보면 어떻게 얘기하냐면 하나님께서 神 이들한테 様は彼らに 너희는 모든 민족 중에 내 소유가 됐다. あなた方はすべての民族の中で私の所有であると言います。 너희가 나의 제사장 나라다. あなた方は私のための祭司の国である。 너희가 거룩한 백성이다. あなた方は聖なる民だ。 하나님께서 이스라엘 백성을 자기 거라고 하세요. 神様はここでね、あなた方はと言ってイスラエルの民を自分のものだと言ってるんです。 그들한테 법을 주셨어요. 彼らに法律、立法を与えてくださいました。 구원의 목적이 뭐라는 거죠? 救いの目的は何でしょうか。 하나님이 왕 되시고 神が王となり、まずは 이들이 백성이 돼서 私たちが民となって 하나님의 법을 섬기는 神の定められたその立法に仕える 하나님의 나라가 만들어지는 것이 구원의 神 목적이라는 の 겁니다. 国が行われつつあるのが救いの第一の目的だということです。 그리고 이들한테 제사장 나라다라고 얘기했어요. そして彼らにあなた方は祭司の国だと言います。 왜냐하면 이들은 지금 구원을 받아서 하나님 것이 됐는데 彼らは救われて神のもの所有となりました。 아직 하나님 것이 되지 않은 사람들이 있는 거죠. 見たところ神の民じゃない人たちがもっと多いんですね。 그래서 이들은 제사장처럼 하나님과 이 세상을 연결하는 역할을 해야 되는 거예요. イスラエルの民はまだ贖われていない人々の救いのために自分が祭司となってこの神と人をつなげる役割を担うように神から責任を与えられました。 자, 이 이스라엘 백성이 구원받을 때 그 어린 양은 무엇을 예표하는 겁니까? イスラエルが贖われた時に現れているこの子羊は何を予表していますでしょうか。 바로 예수 그리스도지요. イエス・キリストを予表しているんですね。 예수님께서 2000년 전에 이 땅에 오셨습니다. イエス様は2000年前にこの地上に来られました。 그리고 이 땅에서 33년의 삶을 사시고 この地上で33年間の人として生きられ 십자가에서 피 흘려 죽으셨습니다. 十字架の上で血を流して死んで 그리고 ください 3일 ま 만에 した。 부활하셨죠. 後3日目に彼は復活したのです。 자, 그 의미가 무엇입니까? その意味をちょっと考えてみましょう。 인간이 받아야 될 그 죄와 죽음의 저주를 예수께서 십자가에서 대신 받으셨다라는 거죠. 私たち人間が受けなければならない罪の罪過、そして呪いをイエス様が上で私たちの連帯保証人として受けたということです。 그래서 그 예수님을 믿으면 그 예수님이 흘리신 피가 우리한테 유효하게 돼서 우리 죄가 용서받는다는 겁니다. そのイエス様を信じた時、イエス様が流されたその血が私たちに有効化されて、そして贖いは完成し救われるということです。 그리고 그 예수님께서 이 땅에서 인간을 대신해서 모든 하나님의 법을 지키는 33년의 삶을 사셨죠. イエス様はこの地上に来られて私たちの人間を代表して全ての罪の中に生きながら罪を知らない方として人の子を私たちを完成してくださいました。 그래서 우리는 예수님 믿으면 죄만 용서받는 것이 아니라 그 예수님이 사신 그 의로운 삶, 그 의가 우리에게 전가가 됩니다. イエス様がこの地上にいて人の中でいながら罪の渦の中で罪を知らない方だったんですね。イエス様を信じた私たちもその中に属するものとして生きるようになります。 그래서 하나님께서 우리를 의인이라고 인정을 해주신다라는 イ 거예요. エス様を見習っていくそのような状況の中にいる私たちを神様は義人と呼んでくださったのです。 이건 우리가 행위로 구원받은 게 こ 아니죠. れは私たちの行いによるものではありません。 우리가 무엇을 노력해서 얻은 게 아니죠. 私たちが何かの努力によって得たものでもありません。 그 예수님께서 이루신 일이 우리가 예수님을 믿음으로 우리에게 전가가 됐다는 거지요. イエス様がなされたことを信じることによって私たちに全部来て私たちのものになったということです。 근데 여기서 끝이면 이렇게 예수 믿고 살다가 죽어서 천국 가면 되는 겁니다. これで終わりであるならばイエス様を信じてそのまま生きて天国に行けば私たちのすべてのことはもう終わりです。
근데 그게 구원의 목적이 아니라. でも主が私たちを作られたその救いの目的はそこではありません。 거기서 끝나면 우리는 기독교를 반만 알고 있는 거예요. ここで私たちがもし終わるとするんだったら、私たちはキリスト教を半分しかしていないものになります。 거기서 끝나면 안 되고 예수님께서 왜 승천하셨는지를 알아야 됩니다. ここで終わるということではなく、イエス様が何で焦点なさったのか、その意味に私たちは到達しなければならない。 예수님은 지금 어디 계십니까? 今イエス様はどこにおられますでしょうか。 아이들한테 예수님은 어디 계시니? 이렇게 물어보면 뭐라고 대답할까요? 子供たちにね、イエス様今どこにおられるって言ったら、 아이들이 이렇게 얘기하죠. 내 마음속에요. 私の心の中。 우리는 이렇게 가르치죠. 예수님 우리와 함께 계시다. ね、教えてるから、イエス様は私たちと共にいるよって教えたから、子供たちもこうやって言うんです。 근데 예수님 우리와 함께 계신 거는 사실은 예수님께서 우리에게 성령님을 보내주셔서 그렇지요. イエス様が私たちと共におられるということはどうやって認識できるかといったら、イエス様を知るように導いてくださる御霊による働きなんです。 정확하게 얘기하면 예수님은 승천하셔서 하나님 보좌 우편에 계십니다. 正確にお話しするならば、イエス様は今装填して神の右に茶した参りの方です。 그 말은 뭐냐면 예수님께서 승천하셔서 왕으로 좌정하고 계시다는 거예요. いわゆるこの言葉の意味は、イエス様を昇天してから、そして王として神の右に茶した参りの方だということなんですね。 왜요? 지금 구원받은 이 백성들이 이들이 하나님의 백성이 돼서 왕의 통치를 받고 있다라는 거예요. イエス様がその神の右に茶した参り、救われた私たちの王となって、そのイエス様の統治を受けて生きているのが今地上にいる私たち一人一人だということです。 구약에서는 이스라엘 백성을 구원해서 이스라엘 백성에게 실제로 눈에 보이는 땅을 줘서 그들이 나라를 이루게 했지요. 旧約時代を見ると、イスラエルの民をあがなった後に、その見える土地を与えて、カナンの地与えて、そこで住むようにしてくださいました。 근데 신약에서는 예수님께서 이 모든 담을 허무셨어요. 新約のイエス様はこの地上だけではなく、天上に至るべき道へのすべての壁を撤廃してくださいました。 그래서 이스라엘만 하나님의 백성이 되게 하신 것이 아닙니다. イスラエルだけあがなわれて神の民ということ、これを撤廃してください。 원래 목적대로 하나님께서 모든 백성을 하나님의 백성 삼기 위해서 예수님께서 이제 그 복음이 모든 민족에게 가게 한 거예요. 本来の神様の計画通り、神様の右に茶した参り、このイエス様が地上のすべての人々に隔てなく神の民として地上で生きられるように今王としておられます。 그래서 복음이 전파되는 것, 국경을 넘어서 인종을 넘어서 복음이 전파되면 그곳에서 하나님을 믿는 자들은 하나님의 백성이 되는 겁니다. 国境を越えて、そして人種を越えて、そこに福音が伝授され、それを聞いて信じた人はその都度神の御民、왕은 어디 支 있고요? 配しておられます。王は今どこにおられますでしょうか。 왕은 승천하셔서 하늘에 계시죠. 私たちの王は昇天して神の右に茶した参り、私たちの王なんです。 예수 믿는 자들은 백성이죠. イエス様を信じている私たちは、彼があがなってくださった一人一人の民です。 그리고 그들은 지금 어디에 있습니까? 흩어져 있는 거예요. 전 세계에. 民と言われている私たちは今どこにいますか。全世界に散らされて、それぞれの場所で神の民として生きています。 그렇죠. 그래서 골로새서에 보면은 어떤 말씀이 ゴロサ 나오냐면요. イにはこういう御言葉が出てきます。 그가 우리를 흑암의 권세에서 건져내사 그의 사랑의 아들의 나라로 옮기셨다. 彼は私たちを闇の国からあがない足して、愛する御子の国の子とまた民としてくださった。 신약에는 눈에 보이지 않게 옮겨진 거예요. 旧約では見える形でカナンの地に移されたんですよね。新約では見えない形で神の民、神の国に移されました。 그래서 빌립보서에는 하나님의 백성들을 하늘의 시민권자다라고 얘기해요. ピリポ書を見ると、神の民を神の天の御国の市民権者と書いてあります。
저는 대한민국 국적입니다. 私は韓国の国籍を持っています。 여기 일본 국적을 가지신 분이 있을 ここ 거고요. には日本の国籍の方もいますでしょう。 제가 필리핀에 가면 거긴 필리핀 국적의 사람들이 私がフ 있습니다. ィリピンに行くとフィリピン国籍を持っている方々がそこにいます。 그런데 우리는 공통점이 있어요. でもね、私たちには共通点があるんですね。 영원한 정체성이 있어요. 永遠なるこの招待性というものがあります。 하늘의 시민권이 있다라는 私たちの 겁니다. アイデンティティは天の市民権ということです。 그런데 그것이 언젠가 완성될 날이 옵니다. それらのことがいつかですね、完成する日が来ます。 요한계시록에 보면 이렇게 나와요. ヨハネの黙示録を見るとこういう言葉が出てきます。 요한계시록에 보면 이 땅이 새 하늘과 새 땅이 될 것이다. この地上に新しい天と新しい地が現れる。 그리고 하늘에서 거룩한 성 예루살렘이 내려올 것이다. 天からこう花の嫁のように着飾った新しいエルサレムが下ってくる。 그래서 하늘에서 음성이 나는데 뭐라고 얘기하면 天からの声がこう仰せられました。 하나님이 그들과 함께 계시리니 神が彼らと共におられ、 그들은 하나님의 백성이 되리라. 彼らは神の民となる。 그러니까 뭐냐면 마지막 날에는 最後の時私たちはですね、 마지막 날에는 이 모든 우주가 다 새롭게 된다라는 この 거예요. 全宇宙が新しくされるということです。 그리고 거룩한 성 예루살렘이 내려온다는 거예요. 聖なる都エルサレムが下ってくるということです。 그리고 하나님이 자기의 백성과 영원히 거하시는 하나님 나라가 완성이 된다라는 거예요. 神様が私たちと共におられるとはなる神の国が完成されるということです。 원래 하나님께서 처음에 이 세상을 창조하신 목적이 그때 완성되는 거죠. 神が私たちと共に生きるという創造の目的がその時に完成されます。 우리는 지금 그 사이에 있습니다. ちょうど私たちはですね、この間に住んでいるものなんですね。 이미 예수님께서 오셔서 하나님 나라는 시작됐어요. イエス様が来られたことによって神の御国はもう始まりました。 이미 우리는 하나님 나라에 속한 자들이에요. 私たちはもうすでに神の国に属しているものです。 이미 우리는 지금 일본의 수도 도쿄에 있지만은 私たちが今日本の首都この東京にいますけれど、 우리의 진짜 수도는 하늘입니다. 私たちの本当の都は天にあります。アメン。 우리의 진짜 수도는 위에 있어요. この上にあるんです。 근데 그 수도가 내려올 날이 온다라는 거예요. 上にある私たちの都が下ってくる時があるということなんですね。 근데 우리는 지금은 보이지 않지만 私たちの目には見えません。 그 수도를 그 나라를 우리의 나라 삼아서 지금 흩어진 채로 하나님 나라 백성으로 살고 있다라는 거예요. 今ね、都、それを私たちの本拠地として散らされているそれぞれの場所で神の民として生きている、これが私たちの存在です。 그러면 교회는 어떤 의미가 되는 だ 거죠? とするならばこの地上における教会はどういう意味を持っていますでしょう。 교회는 전 세계에 바로 그 하나님의 백성들이 모이는 전략적 기지가 된다라는 教 거예요. 会というのは全世界に生きている神の民が一堂に集う神様の戦略基地、これが教会ということです。 교회를 헬라어로 에클레시아라고 부르죠. ギリシャ語でこの教会はエクレシアと言います。 에클레시아란 말은 부르심 받았다라는 의미예요. 呼ばれたものを 어떻게 부르심 ど 받았습니까? のような目的のもとに呼ばれたんでしょうか。 바로 예수 그리스도의 피로 사진 받은 거예요. 샀다라는 거예요. イエス・キリストの血潮によってあがなったという意味があり、 예수 그리스도가 여러분 불쌍해서 옛다 내가 너희 건져줄게가 아니에요. イエス様が救った意味には、かわいそうだから私があがなってあげようという意味ではありません。 내가 너희를 데려와야 되는데 내가 그냥 데려올 수 없고 내가 죽어서 내 피값을 치르겠다. 私はあなた方を連れて戻りたい。でもただでは連れて戻れないので、その対価を払うために私の命を差し出して血を持って払ったということです。 그래서 여러분은 예수님의 피값을 치르고 사서 예수님 것으로 가져온 부르심 받은 자들입니다. 皆さんはどういう方かって、イエス様が皆さんを選び、そしてご自分の血を流してその対価をとして支払いをして御国へと招き入れたものが私と皆さんなんです。 그래서 여러분이 예수님의 소유입니다. だから私たちは何？イエス様の所有。
자, 그것의 두 번째 의미는 뭘까요? 교회의 두 번째 의미는 그렇기 때문에 세상과 구별됐다라는 거예요. 教会の2番目の意味はそういうわけで世とこの区別性別されたということです。 여러분은 하나님의 뜻을 따르도록 하나님의 법을 따르도록 구별되었습니다. 皆さんは神の旨に従うようにと区別されたものとして選ばれました。 그리고 교회를 또 다른 말로 그리스도의 몸이라고 부르죠. 教会をもう一つの違う言葉でキリストの体と言います。 무엇입니까? 바로 여러분은 예수님을 볼 수 없는 세상에 예수님을 보여주는 가시화된 예수님의 몸이라는 겁니다. これはですね、イエス様を見ることができないこの世に対してイエス様を私たちの姿形で表している存在として皆さんがいるということなんですね。 가시화된 하나님 나라라는 겁니다. 見える神の国、これが私たちなんです。 여러분은 하늘의 수도를 두고 이 땅에서 세상과 본질적으로 구별된 부르심 받은 자들입니다. 皆さんはこの天上に皆さんの都を持って、そしてこの地上において区別されたものとして性別されたものとして生きられるように主が選んでくださいました。 그렇다고 세상과 단절되어서는 안 되죠. だとしてね、あ、区別性別、あ、断絶、これダメです。 예전에 몇십 년 전에 한국에 이런 일이 있었대요. 韓国にね、何十年か前にこういうことがありました。 어느 이 시골에 농부가 농사를 짓고 있었어요. ある田舎にね、ある農夫の方がね、エッコラエッコラと輝かしていました。 근데 그 논뚝길로 흰 옷을 입은 한 무리의 사람들이 쭉 지나가는 겁니다. 田舎道にね、真新しい人たちの一団がね、真っ白い洋服を着てね、こうやって歩いてるんですね。 그래서 그 농부가 너무 이상해서 물어봤죠. 어디들 가십니까? あまりにもすごいこう姿で集団だから、と思って今皆さんどちらにって聞いたんです。 저 산에 올라갑니다. あの山に行きますって言ったんですね。 산에는 왜 갑니까? なんであの山に？ 오늘 예수님 오신답니다. 今日イエス様があの頂に来るということです。 그리고 이제 아 가나보다 하고 농부가 하루 열심히 일하다가 날이 저물었대요. 関係ないことでへえと思ってまだ輝かしていて日が沈みました。 근데 오전에 산에 올라갔던 그 흰 옷 입은 무리가 쭉 내려오더랍니다. 午前中に真新しい洋服できれいに飾っていた人たちが降りてきたんですね。 그래서 왜 내려오십니까? 그랬죠. 今度はね、なんで下ってくるんですかって聞い 오늘 た。 안 오신답니다, 예수님이. 今日はなんか来ないみたいです、イエス様は。 예수님은 어떤 이런 비밀스러운 무리들에만 나타나는 분이 아니에요. ですね、イエス様は秘密類にね、ある集団だけに現れる方ではないです。 비밀스러운 무리만 모여서 쏙닥쏙닥 우리끼리 막 우리 구원의 비밀을 알고 막 이런 분이 예수님이 아니에요. 秘密類にイエス様が知らされた人たちのだけにね、イエス様がね、イエス様がね、イエス様ね、そういう人たちだけに検定してこられる方ではない。 하나님은 교회를 세상 가운데 두셨습니다. 神様は教会というものを世のど真ん中に置いてくださいました。 한국에는 절이 많은데 韓国に行くとね、山の良いところは全部、ね、 절이 다 お寺が 산속에 ね、 있습니다. お寺があるんですね。全部山なんですよ、山。 그런데 교회들은 사람들이 사는 마을의 동네에 있어요. で、教会を見るとね、人だかりが多いところに教会がある。 왜냐하면 하나님께서는 이 세상 가운데 교회를 살라고 하셨어요. なぜかわかりますか？主はですね、山の奥ではなくこの世の中、人の中に教会を全部置いてくださった。 이 세상과는 구별돼서 하나님의 법을 따르지만 この地上で生きて人の群れの中で区別された人として神の法律律法を従って生きている存在でありながら 세상에는 목소리를 내어서 하나님의 뜻과 복음과 사랑과 구원을 선포하기 위해서입니다. この世においては私たちの声を大きくして神の御胸を伝えて愛憐れみ許しその恵みを伝える存在として私たちがいる。 그래서 하나님의 백성들을 더 불러 모으기 위해서지요. こういうことによって何をするんですか？神を知らない人々をもっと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 招き入れるためだったんですね。 그래서 교회가 세상의 희망입니다. 教会とは何か？世の希望です。 교회가 사람들이 모이는 기지입니다. 教会とは何ですか？神の人々が集まる世の基地です。
교회가 하나님의 백성을 훈련하는 기지입니다. 教会は神の民を訓練する基地でもあるんです。 교회가 하나님의 백성을 파송하는 기지입니다. また訓練を終えたこの一人一人を世に対して送り出すところも教会です。 목적이 무엇이라고요? 目的は何ですか？ 교회가 모이는 목적이 무엇이라고요? 教会がね、人が教会の中で集まる目的は何ですか？ 하나님의 나라를 회복하는 것입니다. 神の国を回復するために。 우리만 예수 믿고 잘 믿고 천국 가자가 아닌 거예요. 私たちだけがイエス様を知りました。ああ、よりよく生きて天国に行きましょう。これが教会の目的ではありません。 하나님의 나라를 회복하는 거죠. 神の国を回復すること、これが教会の目的です。 우리가 하나님의 백성 되는 정체성을 회복해야 되고요. まずそのために私たちが神の民であるこのアイデンティティ、これを回復しなければならない。 그리고 이 땅 가운데 하나님의 법이 무엇인지, 하나님이 누구신지, 하나님의 법이 무엇인지, 하나님의 의로운 뜻이 무엇인지 가르치고 나타내야 되는 この 거죠. 地上において私たちは神の立法とは何か、それを自分が学んで守り行い、それを実践して人々に見せて教えて守り行うようにする、これが私たちが招かれた理由です。 이 의미를 잘 모르면요, 요즘은 어떤 시대냐면 この意味をよくわからないとですね、 포스트 모더니즘이라고 こ 들어보셨을 の 거예요. ポストモダニズムという言葉を皆さん知ってますか？ 이 시대는 어떤 시대냐면 다 모든 게 다 진리야. 全部のことをね、それもよしよしよし、真理真理真理。 절대적인 진리는 없어. どういうことかって言ったらね、絶対的な真理はない。だからね、まあまあなあなあ、そこそこでよければ全部真理だって言ってるんです。 너 좋을 거 해. 난 나 좋을 거 할게. それでなんて言ってる、あなたは好きなようにすればいい。私は私の好きなよう 서로 に生きる。 터치하지 말자. お互いにドンタッチ。これが今の、ね、流れなんですね。 예전에는 복음을 전하면 이런 반응이었어요. 예수 믿으세요 하면은 아우 예수가 뭔데 나보고 예수 믿으라고 하냐, 예수가 뭐가 옳으냐 막 따졌어요. 昔ね、福音を伝えるためにイエス様信じましょうって、イエス様なんだそのイエス様をって、イエス様何なんだ何なんだ何なんだって言って、お互いにね、言葉の掛け合いがあったり争いもちょっとあったりしたんです。 그런데 요즘에는 따지는 게 아닙니다. 그래 너 좋으면 너 믿어. 最近はそういう風潮が全部なくなっちゃって、イエス様信じましょうもなければ、あなたは好きなこと信じればいいよ、私も好きなこと信じる。 너 믿는 거다 뭐라고 안 해. あなたは信じること、私は何にも構わないよ。 그런데 나한테 강요는 하지 마. いい？私にね、もうイエス様信じなさいって言うな、強要するな。 그건 너한테 진리지 나도 나한테 진리가 있어. 君の真理はそれ信じることだろう。でも私は私なりの真理があるから。 근데 요즘은 교회 다니는 사람들도 그런 얘기를 해요. これがね、世の人々が言っている言葉かと言ったら驚くほどに、教会の中でもこういう風潮がある。 왜 굳이 전도를 하냐는 거죠. なぜわざわざ伝道するんですか？ 왜 굳이 선교를 하냐는 거죠. なぜわざわざね、信じてくれるかもしれないね、そういう人たちのところに行ってね、宣教しに行くんですか？ 자기 자기들이 성인이 돼서 교회를 다닐지 뭘 할지 선택하게 해야지. 아이들한테 선택권을 줘야지. 왜 기독교 부모들은 억지로 애들을 교회 데리고 가냐는 거죠. なんで子供たちが自分の意思を持って成人した後に選ぶ権利によって選んで、信じる信じないを決めればいいことなのに、このキリスト教の親はもう本当にうるさいことに教会行こうって言うのか。 그것은 무슨 의미입니까? 하나님을 이 온 세상의 창조주 주인으로 두는 것이 아니라 하나님을 여러 신들 중에 하나로 두는 거예요. こういった風潮が今蔓延しているんですけど、こういうことの意味は何か。神を唯一なる一人の神として認識しておらず、あれもよしこれもよしこれもよしというその他の一人として認識していることは教会の中にもいつの間にか入っている。 그래서 자녀들한테 네가 좋을 대로 선택해. 네가 믿고 싶은 신, 네가 살고 싶은 삶, 네가 선택해 하는 거죠. だからね、多くの親の中に、あなたの好きなように選択すればいいよ、イエス様いいけどね、
生きたいことをよりよく選んで生きてくださいということを言えるようになったんですね。 그러나 내가 하늘나라에 속했다고 아는 사람은 でもですね、本当に自分が神の御国に属しているということを知っている人であるならば、 이 땅의 주인이 하나님이라는 것을 아는 こ 사람은 の天地万物の主人が神であるということを明らかに知っている方々は、 그리고 언제가 예수 그리스도께서 재림하실 때 이 땅에 심판이 임할 거라는 걸 아는 사람은 いつかイエス様が再臨の後に必ずこの地上には裁きがあるということを明らかにしている方々は、 자기 자녀가 영원한 멸망으로 가는 걸 지켜만 보겠습니까? 自分の子供をこれを知っている人が永遠のこの滅亡に至る道にわけもなくこうやって行くのに、それをあなたの好きなようにね、はいはいって言えますでしょうか。 자기 자녀가 그리고 내가 아는 사람들이 이 하나님의 나라에 들어올 수 있도록 복음을 전파해야 되지 않겠습니까? 自分の子供は自分が知っている愛する一人一人がこの神様の永遠なる国の一人となるために、福音を知っている人は伝えざるを得ない、これが福音でしょう。 우리는 문화 생활을 하고 있는 사람들이 아니에요. 私たちはね、文化生活の中で生きるものではありません。 교회에 나와서 고상하게 주일날 말씀 들으면서 아 나는 신께 뭔가 드리는 어떤 이런 행위를 했어라는 문화 생활을 하고 있는 사람들이 아니에요. 教会に来て神様に対する義務、それを自分は果たしたという文化生活の一つとして信仰生活をするものが私たちではありません。 우리는 하나님 나라 백성입니다. 私たちは誰？神の国の民です。 그리고 하나님께서 본래 창조하신 대로 이 땅을 회복하실 때까지 우리는 그 백성들을 부르는 자들입니다. 神様がこの地上を満足するまでに回復するために私たちを主があらかじめ選んでくださいました。 제가 지금 일본의 교회 상황이 어떤지는 잘 몰라요. 私は日本の教会の事情をよくわかりません。 그런데 지금 어떤 현상이 일어나냐면 이 서구권, 그러니까 유럽과 미국 이런 서구권과 그리고 그 서구권의 영향을 받은 국가들, 그러니까 기독교가 많이 들어간 그 국가들은 탈기독교화가 일어나고 있습니다. 今ね、私は世界をこう福音で見たときに、一番最初に福音が入っていたね、このヨーロッパの国々、そういう国々が恐ろしいことに脱キリスト教、 기독교 인구가 급속하게 줄어들고 있습니다. キリスト教の人口が急速に今減っているんです。 한때 한국은 기독교 인구가 25%라고 했어요. 一時期韓国はキリスト教の人口が 25%、4人に1人が 지금 그 퍼센테이지는 계속 줄어들고 今 있습니다. パーセンテージはどんどん減っております。 그리고 다음 세대, 그러니까 어린 세대의 기독교 퍼센테이지는 1%가 안 된다고 하고 있습니다. 韓国の次世代のキリスト教パーセンテージが私 3% と思っていたんですけど 1% にも満たないということに今なっている。 그렇게 기독교가 줄어들고 있고요. キリスト教の人口は急速に減りつつあります。 한때는 저희가 이제 그 네트워크 온라인이나 이런 네트워크가 많이 되면서 세계가 글로벌화 된다고 기대를 했었어요. インターネットやそのね、ネットワークがすごく発達することによって全世界がグローバル化されていよいよになるだろうという期待が一時期ありました。 그러나 시간이 갈수록 지금 또 어떤 현상이 보이냐면 아시아 이슬람권의 민족주의 현상이 많이 보이고 있습니다. 時間が経つにつれて目立つ現象が起きて、アジアとこのイスラム圏においては民族主義のこの性質をもうあらわにすることが目立つようになりました。 중국은 코로나 전에 한번 선교사들을 다 추방하는 일들이 皆さん 있었어요. 覚えてますか？コロナの前に中国は宣教師たるものを中国の土地から全部追い出すということをやったんですね。 그리고 지금은 중국의 모든 그 기독교 모든 활동이 다 검역을 당하기 때문에 굉장히 위험한 상황에 있습니다. 今はキリスト教と名乗っているすべてのこの活動がね、全部監視のもとにあるんですね。だから後ろに座ってるんですよ、共産党が。 이슬람권에는 여전히 종교 분쟁이 일어납니다.
イスラム圏はね、ずっと同じイスラム同士でも戦う、まだキリスト教他宗教とも戦っている宗教戦争がもうすごく盛んです。 그리고 더 심각한 것은 그것과 동시에 세계 곳곳의 젊은이들은 다 동일하게 세속화가 빠르게 되고 있다라는 거예요. まだその他全世界のいろんな国々のこの若者が宗教離れ、神離れをして、そして世に直行する世俗化が進んでいるんです。 이 청소년들의 손에는 다 이 미디어가 들려져 있지요. この青年たちのこのスピードを見たらね、みんな何かを持ってるんですね。メディアというこの機能を持った電話を。 이 미디어로 지속적으로 동일한 메시지가 이 아이들한테 전파되고 있습니다. 自分から発信されることなく、発信されたものをずっと受け入れつつあるということがずっと若者の世代にもうずっと続いてるんです。 한국에서 지금 떠오르는 문제는 동성애 문제. 韓国では今も同性愛の問題でもう大変です。 그 성에 관련된 여러 문제들. 性に関するあらゆることを撤廃しようとしている問題が起きている。 마약 문제. 麻薬がまた大変なんです。 절대로 이 진리에 순종하지 않는 이 포스트 모더니즘의 문제들이 굉장히 대두되고 真理 있습니다. に従順しないポストモダニズム、これがね今もうすごい勢いで私たちを攻めてきてます。 포스트 모더니즘이라는 것은 그 자체가 기존의 전통을 해체해야 된다라는 ポ 거예요. ストモダニズムというのはそのもの自体が基本の伝統、それをね全部解体しなければならないということが主題なんですね。 권위를 해체해야 된다라는 거예요. あらゆる私たちの上に立っていて良い権威もあったわけなんですね。その権威そのものを全部解体しなければならないというのがこの思想です。 그래서 개인의 권리, 개인의 자유를 외칩니다. 個人の権利、個人の自由、それをもう強く訴えている。 그래서 내가 원해서 성관계를 가지겠다는데 당신이 무슨 상관이야 이렇게 나오는 거죠. 私が願ってるよ。私が願ってそれでねくっつきたい、そしてね関係を結びたいと言ってるのに、あんた何のねわけがあってそういうのを反対するの？ 그래서 중학생, 고등학생의 성교육에서 그들을 성교육할 때 콘돔 사용법을, 그러니까 그들이 청소년기에 성관계를 하면 안 된다. 그리고 자기의 몸을 소중히 여겨야 된다는 그런 성교육이 아니라 콘돔 사용법을 성교육에 한다라는 겁니다. この体をね次世代のために尊く用いて、そして結婚という素晴らしい制度の中で次世代を生むということではなく、今通してる方、体が 容認するんだったらやっていいよ。だからコンドームの使い方を教える。 10대들이 자기의 욕구를 다 표출할 수 있게 해줘야 된다라는 게 요즘 기조예요. 교육의 기조예요. 10代自分の体に責任が持てない。この10代に体が要求するんだったらそれ全部してもいいよっていうことで 自己防止のためのコンドームだけをね教える。 그래서 한국에서는 공영방송에서 TV 공영방송에서 어떤 프로그램이 나오냐면 이 동성애 커플에 관련된 프로그램들이 막 만들어져서 나옵니다. 韓国で今ねどういうことが起きているかって言ったらね、このテレビというね公衆の手段ですよ。そこに 同性愛者がどのように家庭を営んでいるか、愛しているか、そういうのをこう知らせる番組がある。 그리고 TV에서 고등학생들이 엄마가 되고 아빠가 된 그런 아이들이 나와서 자기 사연을 얘기하는 것들이 막 TV로 방영이 됩니다. そしてテレビでね高校生の子たちが突然妊娠して、そして突然親になって、そしてその家庭の状況がどうなっているかということをテレビの番組として放映している。 거기에 하나님의 법이 들어갈 틈이 있을까요? 皆さん、このような状況が平然としているところに神のこの律法、見教えを入れる隙間があるとお思いですか？ 하나님이 이 세상을 창조할 때 하나님의 법은 무엇입니까? 神様はこの地上を創造なさった時の神様のそのね要になる法律はどういったものだったんでしょうか？ 결혼은 한 남자와 한 여자가
부모를 떠나 한 몸이 되는 겁니다. 結婚というのは神の定めによって一人の男一人の女が結婚をして二人ではなく一つになること、これが結婚の定めでした。 그리고 이 한 몸이 된 데에서 자녀가 나와서 하나님은 생육하고 번성하는 길로 성을 주셨습니다. この二人が結婚を通して一つになって、この一つになったこの体の中から子供が生まれて、この子供たち、正常な子供たちが産んで増えて地に満ちること、これを願われていたのは神の定めた結婚の制度です。 그래서 하나님께서 그 생육하고 번성을 통해서 무엇을 하시길 원하셨다고요? 바로 하나님 나라를 형성하길 원하신 겁니다. 産んで増えて地に満ちるこのことを通して神様は何を願われていたんでしょうか、ね、神の御国を神様の願う形で行っていくことを願われておりました。 원래 하나님이 원한 하나님의 나라는 어떤 나라입니까? 神様が願われた最小のこの願われた理想の国はどういう国だったんでしょうか。 하나님께서 인간을 어떻게 창조하셨냐면 하나님의 형상으로 창조했어요. 神様は人間をどのように創造したか、神の御姿に似せて作られました。 하나님을 닮게 창조했다라는 거예요. 神の姿、形に沿って創造してくださったんです。 하나님의 정의, 하나님의 거룩, 하나님의 성품이 들어가게 창조했다라는 거예요. 神様の正義、神様の聖、それが入るように神が私たちを創造してくださった。 그렇게 아담과 하와를 창조해 놓고는 아담과 하와한테 너희들 생육하고 번성해라. そのようにアダムとエバを創造した後に主が仰せられたのが埋めよ増えよ地に満ちよという言葉だったんです。 한마디로 말하면 이거예요. 一言で言うとこれです。 나를 닮은 아담아, 私に似たアダムよ、 너를 통해서 나를 닮은 자가 세상에 많아지면 좋겠어. あなたを通じてあなたに似たものがこのように産んで増えて地に満ちますように。 원래 하나님의 뜻이라면 本来の神の御胸、 하나님을 닮은 사람들이 이 땅을 다 채우는 거예요. 神に似せて作られたものが生まれて生まれて生まれてこの地上を満たすことが神様の御心でした。 원래 하나님의 뜻이라면 이 지구가 하나님 형상으로 가득 차는 거예요. 本来の神の御胸はこの地球が神の御姿形で満ちることです。 그럼 얼마나 아름다울까요, 여러분? 皆さん想像してみてください。どれだけ素晴らしい世界か。 그러면 가정에서 부부가 서로 막 소리 지르며 싸우는 일이 있을까요? そういった神の姿形を持った家庭で夫婦がね睨み合ってないはずです。 이 형제와 자매가 서로 본체도 안 하고 서로 나는 너 같은 거 막 싫어 이러면서 서로 이 다툼하는 일이 있을까요? 兄弟姉妹で争いながらお前なんかもういらん、そういうのもないはずです。 살인이 있을까요? 전쟁이 있을까요? 殺人、戦争ないはずです。 그게 하나님의 뜻이셨다고요. それが神の御胸でした。 그런데 어떠합니까? 今どうでしょうか。 그런데 지금 이 세상의 세속화는 어떻게 가고 있습니까? この世の世俗された世はどのように今どこに向けて今生きていますでしょうか。 결혼은 한 남자와 한 여자가 결혼하는 거야 라고 얘기하면 어떻게 될까요? 結婚をね一人の男と一人の女がダンダンダダンするということをね強調していたらどうなりますでしょうか。 지금 10대들, 지금 20대들은 뭐라고 말할까요? 今の10代、今の20代に一人の男一人の女だよって言うじゃないですか。なんて言うと思います？ 그건 당신이 편협한 겁니다라고 얘기할 거예요. 心狭いこと言うなって言うんです。 기독교는 왜 이렇게 편협합니까? な 얘기할 んでキリ 거예요. スト教っていうのはこうやってねこじつけが多いんだろう。 왜 사랑을 용납해주지 않습니까?라고 얘기할 거예요. たくさん愛すればいいじゃん、ね、そう受け入れればいいじゃん。愛を盾にしてそういうことを言ってきます。 남자와 남자끼리 사랑하는 게 뭐가 나쁘다는 겁니까? 男と男愛すること何が悪い？ 여자와 여자끼리 사랑하는 게 뭐가 나쁘다는 겁니까? 女と女が、ね、美しく愛するそれが何が悪い？ 내가 당신한테 피해 준 거 있습니까? 私がね男とくっついてあんたに何か被害を及びましたか？
낙태하는 게 뭐가 잘못됐다는 겁니까? 私が怠けてあんたに何か被害がありますか？ 내가 당신한테 피해 준 거 있습니까? 私が今私のありがたで生きてあなたの、ね、何か被害を及ぼしましたか？ 그러니까 지금 세대 세속화의 이 기조는 뭐냐면 남한테 피해 안 주고 피해 안 주는 선에서 내가 하고 싶은 거 하는데 왜 상관하냐는 거죠. 世の価値基準というのはこの世俗化されたこの価値基準はですね、人に被害が及ばなければ私がやっていることに善悪を問う資格はないということなんです。 여기에 복음이 들어갈 틈이 있습니까? 皆さんこういった生き方で固まってしまった人々の中に 여기에 예수님 얘기가 들어갈 틈이 있을까요? 福音が入る隙間ありますか？ここにイエス様が入る隙間ありますか？ 지금 세계는 이런 현상 가운데 있다라는 거예요. 世界はこのような現状の中にその渦の中に置かれています。 탈기독교화가 심해지고 脱キリスト教これが深刻です。 민족주의 때문에 선교가 어려운 나라들이 있고 民族主義を掲げて選挙そのものが難しくなった国々です。 젊은이들은 세속화로 이 복음이 들어가기가 어렵다라는 この 거죠. 若者の中には世俗化されたそのね福音じゃないさまざまなものが入り込んで福音が入る隙間がなくなりつつある。 지난 17년간 저희 IM 선교회가 사역을 해왔는데요. 17年間アイエン宣教会今まで働いてきました。 일본은 좀 저희가 늦게 왔지만요. 日本は私たちはもう本当に遅入りでございますが 그동안 필리핀, 미국, 뭐 필리핀, 중국 아메리카, 이런 데를 중국과 접근했었고 いろんな国々に私たちは行きました。 그리고 지금 또 대만, 태국, 인도 이런 곳들을 타이완, 아프리카 이런 곳들을 열어가고 タイ 있습니다. ね、インド、アフリカこれが開かれつつあります。 근데 지금 가장 현장의 모든 곳에 통하고 모든 곳에 지금 필요한 전략이 다음 세대 전략이라는 거. 世界どこにいても絶対に今欠かせない今取り組まなければならないその働きがあるんですけれど次世代がいないということなんですね。だから次世代おこしがどこの国でも必要です。 지금 어디든지 탈기독교화가 되든지 뭐 어떤 현상이 일어나든지 지금 어느 나라를 가든지 가장 저희가 기독교가 전략적으로 바로 선점해야 될 곳은 다음 세대입니다. どこの国においても今ね私たちが取り組まなければならない第一ねその目標は何か。 次世代おこしです。 왜냐하면 기독교에서는 다음 세대가 그냥 어린 나이 사람들을 얘기하는 게 아니에요. キリスト教における次世代というのはもう本当に小さい世代だけを限定にしているということではないです。 기독교에서 다음 세대의 의미는 우리를 이어갈 다음을 이어갈 세대를 다음 세대라고 하는 キ 거예요. リスト教が言っている次世代というのは何かって私の後についてイエス様を信じる世代これを次世代と言います。 제가 일본은 어떤지를 모른다고 말씀드렸는데요. 한국은 이미 신앙의 대가 끊겼습니다. 私今日本の状況がよくまたわからないと皆さんに申し上げました。でも私がよく知っている韓国のこう地上をお話しするともうすでに次世代が途絶えつつあるもう途絶えたとも言えるような状況です。 그 사사기에 일어난 일이 지금 일어나고 있다라는 거예요. 今ね四式の中に主が予言しておられたことが今も実際に起きているということです。 이 사사기에 보면 어떤 일이 있습니까? 여호수아가 그 가나안 땅을 정복합니다. ヨシュアが主にあってカナンの地を征服します。 그리고 여호수아랑 함께 가나안 땅을 정복했던 사람들이 살아있는 동안에는 하나님께 믿음을 지켰어요. ヨシュアと一緒にカナンの地に入ったその一団が生きていた時は信仰を守ることができたんです。 그런데 이 여호수아가 죽고 그 세대가 죽자 어떤 일이 났냐면 ヨシュアが死んじゃってそしてその共にね入ったその一団も死んだ後に起きた現象です。 사사기 2장 10절에 이렇게 말해요. 四式の2章10節にこういう言葉が出てきます。 그 후에 일어난 다른 세대는 여호와를 알지 못한다. その後に起こされた世代は主を知らなかった。 여호와께서 이스라엘을 위하여 행하신 일도 알지 못한다. 主がイスラエルのためになされた技も知らなかった。
그러니까 다음 세대가 아니라 다른 세대가 일어났다고 ね 합니다. 次世代ではなく違う世代がもう生まれてしまったということなんです。 근데 이들은 하나님이 누군지도 알지 못하고 彼らは神が招き入れた地に住みながら神が誰であるかもしれない。 하나님이 어떤 일을 했는지도 알지 못한다는 거예요. 神がどんなことを自分たちの先祖にしてくださったのかもわからなかった。 네, 한국에도 여전히 교회 다니는 아이들이 있습니다. 韓国にも今も教会に盛んに来ている子供たちがいます。 근데 교회에 다니는데 하나님이 어떤 분이신지 알지 못해요. 教会には来ているものの神様が誰であるかも知らない子供です。 교회를 다니는데 하나님이 어떤 일을 했는지를 알지를 못해요. 教会に通っていながら神様が何をしてくださった神様なのかがわからない。 그러니까 제가 여러분한테 지금 계속 얘기해온 이 구원의 목적, 하나님 나라 이런 걸 알지를 못해요. 今まで私が皆さんに申し上げた救いの目的、神の御国、その髄を知らない子たちが教会を通っている。 그래서 자기 정체성을 몰라요. 自分のアイデンティティがわからないんです。 그러니까 무슨 일이 일어나냐면 딱 부모를 떠나면 그때부터 교회를 안 다니는 거예요. ね、このことのね、検証として何が起きるか。親の話す言葉の威力は彼らに効き目がなくなった途端に彼らは教会に来なくなる。 그래서 그 시기가 고등학생에서 대학교 시기가 돼요. ね、大体その時期を見ると早い子で高校生もう大学生にいたらその時代に突入してしまうんです。 초등학교 때는 주일학교를 열심히 다닙니다. 엄마 小学校 따라서. の時にお母さんと一緒にね教会来て日曜学校にいるんですね。 중학교 때는 이제 중학생 학생 예배로 옮겨져서 다닙니다. そして中学の時は中学生のその礼拝にまた一員となって教会通ってます。 고등학생이 돼서 대학교 입시 준비를 한다고 교회를 빠지기 ね、 시작합니다. 高校になってから大体ね信仰がいい家庭の子供でも大学入試のために教会に来なくなることがしばしばになってしまうんですね。 그리고 대학생 되면은 대학교를 입학하니까 집을 떠나서 자취를 하거나 기숙사에 들어가죠. 大学生になるとそのキャンパスごとに遠いと家を離れてそこで一人暮らしをするようになるんですね。そうするともう教会とは縁が切れる。 그리고 혼자 교회를 나가겠습니까? その子供たちがね一人でね日曜日教会行かなくちゃいいえ。 하나님을 알지 못하는데 교회를 나갈 수 있을까요? 神を知らないのになんで教会に行きたいという思いが起こされますでしょう。 하나님이 행하신 일을 알지 못하는데 교회에 나갈 수 있을까요? 神がなされた技を自分がわからないのになんで教会行かなければならないという必要を覚えますでしょうか。 친구들하고 술 마시러 다니느라 바쁘죠. 友達とねもう群がって、ね、親のもと離れて自由に飲んだりくれたり遊んだり忙しいです。 연애하느라 바쁘죠. もう女の子の後ろを追っかけ回って、ね、そして礼拝に夢中になるんです。 우리는 우리의 신앙을 이어갈 다음 세대가 현장에 지금 있는지 돌아봐야 됩니다. 今私たちがまずするべきは私たちの振り返ってね私の信仰の後継ぎがいるかいないかそれを確認するべきです。 저는 한국의 교회들을 다닐 때 부모님들을 만나면 가장 안타까운 말이 이런 말이에요. 私がね韓国のいろんな教会に招かれていて親たちと一緒に会って本当にもどかしくて申し上げることがあるんですね。 우리 애가 교회는 열심히 다녀요. いろんなお母さんから聞いたことうちの子はね教会は一生懸命来てます。 이 말이 가장 안타까워요. それを聞いてね私はねと思うんですよ。教会に来てます。何なんですかこれ。 오히려 교회에 안 다녔던 애들은 복음을 전해서 교회에 올 수 있는 확률이 많이 있어요. 私がね福音の現場で分かったことがあるんですね。教会と縁がなかった子供たちが福音と出会った時に意外と教会に来る率が高い。 근데 교회에 다녔던 애들은 나도 알 만큼 알아 하면서 교회에 다시 안 오려고 그래요. 教会に通っていた子たちは通った年数ぐらい神を知っていると錯覚しているんですね。それで教会のことを言うと
私も知るだけ知ってるよ、だからもう私は行かない。 근데 그 아이들이 어렸을 때 부모가 무엇하냐면 아이들이 그냥 교회에 출석하는 걸로 만족했다라는 거예요. その子供たちの特徴というのは、子供たちが教会に出席したことイコール信仰として、ね、認識させてしまったということなんです。 이 아이가 내 신앙을 이어갈 다음 세대인지에 대한 고려가 없었다라는 거죠. この子供が私の信仰を受け継いで相続者として後継ぎであるかどうかの確認がなかった。 지금 기독교 선교가 어려운 시대임이 분명하지만 다음 세대만 있다면 기독교는 여전히 희망이 있습니다. 今キリスト教本当にもう大丈夫かなと思うかもしれないんですけれど、でも皆さんの後ろに次世代がいるとするんだったらキリスト教はまだ安泰です。 그런데 현장에 다음 세대가 없다면 우리는 절망을 느껴야 됩니다. でも私の後ろを見た時に次世代が見当たらないということであるならば、私たちはね、そのことそのものに絶望を覚えなければならないんです。 교회 다니는 애들이 아니라 이 아이들이 내 신앙을 이어서 예수 그리스도의 재림을 준비하는 아이들인지 봐야 됩니다. 教会に通っている出席する子供ではなく、この子供が私の信仰の後継者として続くかどうか、それを見なければならない。 여러분 교회에는, 여러분 가정에는 다음 세대가 있습니까? 皆さんの教会、そして皆さんの家庭に次世代がいますでしょうか。 다음 세대 정의가 뭐라고요? 우리의 신앙을 이어갈 세대라고요. 次世代とは何か、私たちの信仰を受け継いで生きる世代です。 우리의 신앙을 이어갈 세대가 있습니까? 私たちのこの信仰を受け継いで続く継承した次世代がいますでしょうか。 이 시대의 전략이, 그래서 이 다음 세대를 키워내는 기독교 교육이 우리의 전략이 돼야 됩니다. 私たちのこの時代の戦略、それは次世代を私たちが作り上げる、立て上げる、そしてその次世代を覚悟する、これが私たちのまずの戦略にならなければならないということです。 교회가 빨리 다음 세대를 기르는 기독교 교육에 뛰어들지 않으면요, 교회가 빨리 하지 않으면, 지금 빨리 하지 않으면 교회는 희망이 없습니다. 今いち早く教会が取り組むべきは自分の後継ぎなんですね。で、このことに取り組まないことには教会は廃れていくだけです。 우리는 유럽의 결과를 보게 될 것입니다. 私たちはこのまんまで甘んじているのならば、ヨーロッパの結果を私たちの結果として招いてしまうようなことになります。 유럽은 교회가 박물관이 됐습니다. ヨーロッパの教会は博物館になりました。 유럽은 기독교의 역사가 길기 때문에 아주 웅장한 교회 건물이 많이 있습니다. ヨーロッパに行くとですね、心は痛むんですけれど、キリスト教の歴史が本当に盛んだった、そして長かった、それゆえに本当に素晴らしい華麗な教会はたくさんあるんですね。 그런데 그 교회에 앉아 있는 사람들 중에 검은 머리가 없어요. でもね、その教会にいて礼拝の光景を見るとね、白髪だらけなんです。 교회는 엄청 큰데 앉아 있는 수는 몇 명 안 됩니다. 教会はものすごく大きいんだけど、礼拝に来ている方々がお年を召している方々で何名しかいないんです。 근데 머리가 다 하얘요. みんな見てるとね、御国に近い方々。 그들이 이제 사망하고 죽으면 그 교회에 채울 다음 세대가 없어요. 彼らがいずれ教会を見守り天に召された時、教会を受け継いで守る人がいないんです。 교회가 박물관이 됐다라는 거예요. そしてその華麗な教会、歴史的な遺物が多い教会はみんな博物館化されてしまいました。 그래서 비어있는 교회들이 무엇으로 사용되냐면 카페나 디스코테, 그런 것으로 사용이 됩니다. 술집으로 사용이 돼요. この教会をね、管理維持が難しくなって、それを手放すんですね。手放したところがカフェになったり、まだね、踊り場になったり、さまざまな世の有効物に使ってしまう。 왜냐하면 교회 건물이 웅장하고 일반 사람들, 예수 안 믿는 사람들 눈에 봤을 때는 굉장히 건축이 웅장하고 멋진 거예요. もう古代のもうあらゆる記述が全部動員されて、そして作られた教会なんですよね。だから見た目素晴らしいということと、中の装飾物がもう素晴らしすぎるので、
手に入れた人たちが商業目的としてそれを使うということがしばしばなんですよ。 그래서 거기 이렇게 막 큰 판에 이거 끼고 막 이렇게 음악 돌리는 사람도 있지 않습니까? 막 이렇게 돌리고 막 조절하면서 음악 막 틀어주는. 私もよくわからないんですけど、音楽を鳴らしながらミキサーしながらエンエンアンアンアンつってやってるあれなんていうの DJ、はい、 DJ、DJ、 DJ、 その DJ がそこの中に行ってもうすごいことをやってるんですね。 여러분은 DJ를 왜 하시나요? 皆さんなんで DJ をしてるんですか? 가보셨나요? そこ行ったんでしょうか? 그런 것들이 교회 건물을 사서 매입을 해서 그렇게 만들어 버리는 거예요. もう教会の礼拝が捧げられて尊い献金によってもう本当に華麗にした教会を人たちが忌まわしいことに今使ってるんですよ。 그런 일이 한국에도 일어나고 있습니다. 今ね、韓国も教会を手放すということが起きているんですね、コロナの中で。 그러니 한국에도 어떤 교회 건물을 매입해서 그렇게 그 클럽으로 만든다는 그런 기사가 났었어요. 韓国のある教会が売りに出されて、そしてクラブをやる人がそれを買ったということが記事に出ました。 여러분의 현장은 어떻습니까? 今皆さんが今生きているその現場にはどういったことが起きてますでしょうか? 여러분의 현장에는 거룩한 백성이 살아있나요? 皆さんの現場、皆さんの生きているその周りを見て、聖なる民が生きているということを見届けてますでしょうか? 여러분의 현장에는 여러분의 그 신앙, 여러분의 그 심장을 이어받을 제자가 있나요? 皆さんの生きているその現場に皆さんの信仰、そして皆さんの熱いこのイエス様を愛する心、その心情を一緒に鼓動する人がいますでしょうか? 한 명이라도 떠오른다면 희망이 있습니다. 皆さんがね、私と一緒に信仰生活している人、あの人って浮かぶ方がいるとするならば皆さんは幸いです。 혹시 내가 자식이 있는데 내 자녀가 아직 다음 세대가 아니다라고 한다면 오늘 결단하셔야 됩니다. 私の子供がいる、でもうちの子供まだダメだなと思ったら今日皆さん決断してください。 내 자녀는 예수께서 재림하실 때 그 거룩한 성 예루살렘에 들어가는 자가 되어야 되겠다 하셔야 돼요. 私の子供はイエス様の再臨の時に聖なる都に入る列に加わらなくちゃという思いを持ってください。 여러분, 교회가 기독교 교육을 해야 됩니다. 教会が今教育というそれに子供たち全部奪われてしまったんですね。だから教会はキリスト教教育も営む教会にならなければならないんです。 여기에 아이들의 웃음소리가 들려야 돼요. ここにね、子供たちのね、わーってねーって言ってこの笑い声が飛び交わなければならないんですね。 여기 아이들의 아멘 소리가 들려야 돼요. ここにね、子供たちが集まって礼拝しながらアーメンアーメン、ひよこのようにね。 여기 아이들의 찬양 소리, 기도 소리가 들려야 돼요. ここにね、子供たちのね、賛美がこだまして、子供たちが愛するイエス様というこのね、祈りがこだましなければならないんです。 여러분 여기 증거가 보이지 않습니까? 皆さんここには今証拠がいるんですよね。 저희 어머니께서 사역자세요. 한번 일어나 볼까요? じゃあ皆さん 부산에서 오셨는데, 네, 부산에서 오셨는데. 釜山の東部から来られました。 어머니께서 이 사역을 시작하셨거든요. お母様がこの働きを教会で始めたんですね。 사모님이신데 교회 목사님 사모님이세요. 旦那さんが先生です、牧師さん。 부산에서 기독교 교육을 하겠다고 다음 세대를 세우겠다고 이 사역을 시작했어요. 釜山でですね、キリスト教の次世代を起こしたいということでこの働きに加わってくれました。 근데 가장 어려운 게 자기 자식이잖아요. 一番難しいのは自分の子供って言ってました。 우리가 남의 자식은 교회 잘 데리고 갈 수 있어도 내 자식은 잘 어렵잖아요. 他の子供はね、意外と言うこと聞いてくれることが多いんですね。自分の子供言うことなかなか聞いてくれない。 근데 여기 딸이 엄마 아빠를 쫓아서 자기도 사역한다고. 今ね、ルア感じなんですけれど、ですね、お父さんお母さんを見て素晴らしすぎて自分もその働きに加わりたいということで今訓練を受けています。 일본까지 이렇게 온 거예요. で今回日本2回目なんですけれど働きに来ました。 저런 다음 세대가 교회에 살아 있어야 되지 않겠습니까? こういった次世代が教会にねいるべきですよね。アーメン。
왜 교회 일은 다 머리가 희끗희끗하고 나이 지긋하신 분이 해야 됩니까? なぜ教会の仕事をね、いつも私たちばっかりがしなきゃいけないんでしょうか。ああいう若い世代がしない。 10대는 10대가 전도를 더 잘할 수 있어요. いいですか。これをやってみて分かったことなんですけど、同じ同年代が同年代を伝道する力が素晴らしいっていうことです。 10대도 말씀을 선포할 수 있어요. 10代でもいくらでもね、イエス・キリストを明かすことができるんですね。 10대도 기도를 하나님께 열정적인 기도를 드릴 수가 있어요. 10代であってももう本当に情熱を持ってイエス様に祈ることもできる。 여기에 10대들이 일어나서 여기에서 부흥의 불길이 일기를 간절히 소원합니다. ここで10代が起こされて、ここに10代のリバイバルが起きますように。 제가 한국에서 이런 사역을 하면서 몇 가지 한국 교회에서 이런 다음 세대 사역에 대한 이런 얘기를 들은 적이 있어요. 韓国でこの働きをしながらいくつか聞いた言葉があります。 어느 날 마이클 선교사님이 어느 나라에서 비행기를 타고 한국을 가는 길이었어요. ですね、マイケル宣教師がある国から飛行機に乗って韓国に戻る時の話です。 이 옆자리에 누가 앉았는데 잘 몰랐는데 알고 보니까 이분이 목사님하고 사모님이셨던 거예요. 隣に一緒に座っている方がもう正面ですよね。後で牧師さん夫妻ということが分かったんです。 그래서 비행기에서 인사를 나누고 마이클 선교사가 나도 선교사다 하면서 얘기를 나눈 거죠. 飛行機の中でお互いが牧師さんなんですね、宣教師なんですねで、そうやって挨拶を交わしました。 그런데 거기에서 무슨 일을 하냐고 해서 마이클 선교사가 다음 세대를 세우는 일을 합니다라고 얘기를 했어요. どういった働きをなさってますかって聞かれたので、次世代お越しの働きをしてますとお返事をしたそうです。 그런데 그 얘기를 딱 듣자마자 거기 앉아있던 한 사모님이 요즘에 다음 세대 사역이 되긴 해요 하면서 비꼬듯이 얘기한 거죠. 聞いていたその奥様が最近次世代の働きってそんなのできるみたいな。 이렇게 다음 세대 사역에 대한 비관적인 그런 그림자들이 한국 교회에 드리워져 있어요. あれこれ全部やってみたんですね。あれこれ全部やってみても全部失敗したので、次世代お越しということを聞いた時に夢ばかりねみたいな、まあねみたいな。 어떤 교회에서는 한 목사님이 다음 세대 사역을 하고 싶어서 교인들에게 다음 세대 사역에 대해서 막 설교를 하셨어요. ある先生はね、自分の教会で次世代を起こさないと大変です、次世代を起こしましょう、アーメンしないんです。 마이클 조 선교사도 막 부르고 막 저희 선교회도 막 불러서 다음 세대 사역에 대한 막 얘기를 하게 했어요. マイケル宣教師もその教会に招かれていて、まだ私たちのこの弟子の宣教師たちもその教会にいて、一生懸命次世代のことを皆さんにお話しするんだけど、 그런데 어느 날 이 목사님이 다음 세대 설교를 막 하고 있는데 여기 앞에 앉아있던 권사님이 어떻게 하시냐면 이렇게 목사님의 설교를 듣다가 이 주보 있죠, 교회의 주보, 이 주보를 목사님 앞에서 짝짝 찢는 거예요. 次世代のためにもう本当にもう押し迫ったことですので、皆さん頑張りませんかって言って、もう一生懸命お話しして、一番前に座っていたその教会のね、中心の役割をしているある幹事さんが州法を破り始めました。 무슨 표시를 낸 거냐면, 아니 목사님, 우리 나이 때 우리 여기 있는 지금 영향력 있는 권사님, 장로님 이런 나이대 사람들을 챙겨야지 왜 다음 세대 챙긴다고 그러냐. この教会の中心人物は私たちである。そして一番大切にされなければならないのは私たちなのに、意もしない次世代のことをなんで一生懸命言うんですか。 우리한테 관심 가져줘야지 왜 어린애들한테 관심 가진다고 그러냐. 教会のために一生懸命勤しんでいる私たちに関心を持ってください。なんで意もしないね、その次世代ばっかり言うんですか。 어떤 다른 교회는 저희가 다음 세대 사역을 하기로 어떤 목사님과 약속을 했어요. ある教会はね、次世代のためにうちの教会も開始しますということをその先生と約束しました。 그런데 장로님들이 반대해서 할 수가 없었어요. 長老さんたちがね、猛反対したのでできませんでした。 왜냐하면 아이들이 교회에 드나들면 교회 건물이 망가진다는 거예요. その教会すごい綺麗。 子供たちが手ったり入ったり遊んだりすると教会汚くなるから。 미안합니다. 이런 한국 교회에 있었던 안타까운 얘기만 해서. いいですか。これがね、実際的に次世代のために
あちこちに行って現場で起きたことを皆さんに今申し上げてるんですよ。 이 사람들은 다 교회를 뭘로 생각하는 거죠? この方たちが教会をどういったものとして今理解しているということでしょうか。 교회를 그냥 어른들이 모여서 문화생활하는 곳으로 생각하는 거예요. 教会このね理解し合える大人たちが集まって文化生活の一つとして考えているのではないでしょうか。 교회를 모여서 우아하게 그냥 목사님 말씀 듣고 우아하게 찬양하고 가는 곳으로 생각하는 거예요. ね、美しい形で子供たちがねもう走るということもなく静かに自分好みの礼拝を捧げて自分好みの賛美歌をしてそしてはいアーメンって帰るところ。 교회를 나한테 주는 목사님이 나한테 위로 주는 곳으로 생각하는 거예요. ね教会を私が1週間疲れたこの世の生活の中から行って慰められて帰る場所として考えている。 물론 하나님이 우리를 위로하십니다. 神様は私たちをね慰めてくださる慰め主です。 우리를 용서하십니다. 私たちを許してくださる方です。 그렇지만 하나님의 목적은 우리를 용서하는 것뿐만 아니라 우리를 하나님의 백성으로 회복해서 하나님의 비전 주기를 원하십니다. 神様は私たちを許すということで終わったんじゃなくて神の民として神の似姿を回復させてそして世においてさらなる御国を拡張することに私たちが働くことを願われている。 우리를 하나님의 일꾼 삼으시길 원하십니다. 神に代わって働く道路者として神様は私たちを願われている。 우리 한 사람 한 사람의 손을 사용해서 하나님께서 이 교회를 통하여서 열방의 구원의 복음이 전파되길 원하십니다. 私たち一人一人のさまざまなそのタラントを用いて国々に対して私たちの住んでいるこの地域に対してこの教会に対して働くことを願われている。これが神様の御心なんです。 그런데 지금 당장은 우리 교회가 어려움에 처해 있다는 거예요. でも今私たちの教会の秩序を見ると私たちの教会は今困難に満ちている。 교회가 힘을 내서 열방으로 나아가야 되는데 어떤 어려움이 있냐면 우리의 신앙을 이어갈 다음 세대조차 없다라는 거예요. 私たちの教会は今ね身近にということではなく今であるならば私たちは国々に対しての宣教に働くものとしていかなければならないのに今私たちの身近なものに福音を述べ伝えなければならない状況に置かれている。 우리가 죽으면 우리를 대신해서 이 자리를 채울 자들이 없다라는 거예요. 私たちが死んだ後に私の代わりに私の場所に座って主に礼拝する者がいないということです。 여러분이 언젠가 천국에 가고 교회가 떠났을 때 이 자리가 비어 있기를 원하십니까? 皆さんがいつの日か神の御所に行ってしまった時この皆さんが座っている場所が空席のまんまでいいことでしょうか。 여러분의 자리를 채울 제자를 세우십시오. 皆さんが座っているその教会の場所その座っている場所を必ず後継ぎを作ってください。 여러분의 자리를 채워서 열방으로 나아갈 제자를 세우십시오. 皆さんのその座っている場所からその信仰が育ちその場所だけを満たすものではなく国々に出ていて主の福音を満たすものを皆さん育ててください。 그래서 지금 우리는 전략적으로 기독교 교육에 접근해야 된다는 겁니다. そのために私たちは戦略を立ててそしてキリスト教の教育という基盤を作ってそして世をあがなっていかなければならないということです。 처음에 접근의 형태, 시작의 형태는 아주 다양할 수 있습니다. 一番最初の開始それはねいろんな形があります。 가정에서는 가정 예배로부터 시작할 수 있어요. まず家庭でもう本当に短くてもいいから家庭集会に 그리고 아이들이 학교에 다니고 있는 아이들을 오후에 모아서 방과후 학교를 시작할 수도 そ 있어요. して一番最初に子どもたちを集めてそして放課後学校それを始めることがまず方法の一つです。 그리고 시스템이 되고 어떤 여건이 된다면 여기에서 아이들을 모아서 공동체를 시작할 수도 있습니다. その中においてある種のこの可能性とシステムが見えてくる。その時にそのシステムに基づいてまだねさらなる学校の形にこれを変換していくことも可能です。 한 걸음 한 걸음 시작해 나갈 수 있습니다. 一足一足それが大事です。ならばできます。 오늘 여러분이 오늘 오전 강의와 또 오후 강의를 통해서 이 부분에 좀 도전을 받으시면 좋겠어요.
この午前の部、そして午後の部を通して、この可能性をどのように切り開いていけばいいのかという方法を得て、そういう挑戦に受け立つ皆さんであってほしいと願います。 그리고 내일 또 마이클 조 선교사님께서 내일 강의를 하시면 또 구체적인 전략을 함께 짤 수가 있습니다. 明日マイケル宣教師はアメリカから日本入りなんですけれど、その時にもっと具体的にどういうツールがあるかということを皆さんに提示します。 그래서 여러분의 자리를 채울 다음 세대를 세우는 그 이야기들을 오후에 계속 이어갈 수 있도록 하겠습니다. 皆さんの後継ぎとして次世代を起こす方法について、この午後の部で皆さんと一緒に分かち合いをしたいと思います。 저희가 오후 강의가 1시에 시작하는 걸로 알고 있어요. 午後の講義、このカンファレンスは1時からまだ始まるということなんですが、 그래서 점심 식사를 하고 또 모여서 뭐 차 마시고 잠깐 그 시간이 필요하기 때문에 오전 시간은 여기까지 가지고 우리가 1시에 이 자리에서 다시 모여서 얘기를 나누도록 하겠습니다. 皆さんがお昼を取ってから1時にまだこの場所で次の時間を始めさせていただきます。 괜찮겠지요, 皆さん 여러분? よろしいですか？ 네, 그러면 기도하고 오전 이 시간은 마무리를 하도록 하겠습니다. お祈りの後に今日の午前の部を終わらせていただきます。 하나님 아버지, 父なる神様、 당신은 신실하십니다. あなたは真実な方です。 하나님께서는 하나님의 그 구원의 계획을 멈추지 아니하시고 오늘까지 이어오셨습니다. 神様はその救いの計画を止めることなく今日まで続けておられます。 그리고 오늘날 이 일본에 하나님의 일을 또 시작하기를 원하십니다. 今日この日本に神様のしたいことをまだ開始させてください。 우리가 다음 세대의 전략을 가지고 기독교 교육의 전략을 가지고 하나님의 부흥을 꿈꾸기를 원합니다. 次世代キリスト教の戦略を持って神の望むことを私たちも夢みたいです。 우리에게 하나님의 부흥을 갈망하는 마음을 허락하여 주시고 神様が願っているこの願っている形のリバイバルを渇望する心を与えてください。 이 일을 행할 수 있는 지혜와 전략도 허락하여 주시옵소서. このことを守り行う知恵、そして戦略をも与えてください。 이 시대에 우리 일본 교회가 일어나서 하나님 나라의 부흥을 맛보게 하여 주시옵소서. この時代、日本の教会がみんな立ち上がり、神のリバイバルを行う、味わうことができますように。 일본의 교회들이 일어나서 하나님 정말 하나님 나라의 회복을 맛보게 하여 주시옵소서. 日本の教会がみんな立ち上がり、神様の国の回復を味わうことができますように。 이 시간 함께 하신 하나님 감사드리오며 오후 시간에도 주여 넘치는 은혜를 허락하여 주시기를 원합니다. この時間、私たちと伴われた神様の恵みに感謝して、午後の時間もさらなる恵みを願います。 감사드리며 예수 그리스도의 이름으로 기도드립니다. 感謝してイエス・キリストのお名前によって祈りました。アーメン。主に感謝です。 아멘. 감사합니다.